އަދި އަބަދުވެސް މި ޕްރޮގްރާމްގަ އަނތިމެން މި މަސައްކަތް ކުރަނީ ތިބޭފުޅުންނަށް ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދެވޭތޯ. އެގޮތުން ހަމަ މި ފިލްމީ ހަބަރުގެ ބައިގަ އަބަދުވެސް މި ގެނެސްދެނީ އެންމެ ފަހުން އެޅުމަށް ހަމަޖެހިފައިވާ ފިލްމްތަކުގެ މައުލޫމާތު. އެގޮތުން މިރޭ އަނތި އަނެއްކާވެސް ހަމަ މި ބަލާލަނީ ލޫދިފާ ފިލްމްގެ އިތުރު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެވޭތޯ. ދެން ލޫދިފާ ފިލްމަކީ ވަރަށް ގިނަ ތަރިންތަކެއް އެކުލަވާލައިގެން ހަމަ ތައްޔާރުކޮށްފައިވާ ފިލްމެއް. އެހެންވީމަ މި ފިލްމްގެ އަނެއްކާވެސް ހަމަ އިތުރު ތަފާތު މައުލޫމާތުތަކެއް ހޯދާލުމުގެ ގޮތުން އަނތި މިހާރު މި ބައްދަލުކޮށްލަނީ މި ފިލްމްގެ އެކްޓަރެއް ކަމަށްވާ ރަވީ ފާރޫޤާ. ދެން ރަވީ ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތަ؟ ޝުކުރިއްޔާ. ފުރަތަމަވެސް ހަމަ މިގޮތަށް ބައްދަލުވީމަ އަހާލާ ހިތްވަނީ ރަވީ މި ފިލްމް ރަވީ ފެނިގެންދާނީ ކޮންކަހަލަ ރޯލަކުންތޯ؟ މި ފިލްމުގަ ފެނިގެންދާނީ އަނެއް އިމްރާން ކިޔާ ކެރެކްޓަރެއް. ދެން ކެރެކްޓަރަކީ މުއްސަނދި ސްޕޮއިލްޑް ކުއްޖެއްގެ ބައި މި ކުޅެނީ. ދެން ރުޅިގަދައެއް ކަމަކުވެސް ޑިސިޝަނެއް ނުނެގޭ އަމިއްލައަކަށް. ދެން ފުދޭވަރަކަށް އެންގަ ދެން މީގަ އޮންނާނެ ބޮޑަށް. މީ ކޮންމެ ކެރެކްޓަރެއްގެ ވެސް ހާއްސަވާނެ އެއްކަމެއް އިންނާނެ ފްރަސްޓްރޭޝަން. ދެން އެބައި ހަމަ ފެންނާނެ އިމްރާންގެ ކެރެކްޓަރުން ވެސް. ދެން ރަވީ ދެކޭ ގޮތުގަ ރަވީ ހިތްހަމަޖެހޭ ވަރަށް މި ފިލްމްގަ މި ރޯލް ކުޅެފަ ވޭބާ؟ ހަމަގައިމުވެސް އިންނާނެ ހަމަ ލެވެލް ބެސްޓް ދީފަ. ދެން އެހެން ކާސްޓުންގެ ޕަރފޯމަންސަށް ބަލާލީމަ ކުޑަކޮށް ޖެހިލުންވާވަރު، މީހުން މާ މޮޅު. އަހަރެން ދެކެ އަބަދުވެސް ތިހާ ލޯބިވައްޗޭ. އަހަންނަށް ދީނާގެ ލޯބި ނުލިބިއްޖެޔާ އަހަންނަކަށް ނޭނގެ ދެން ދުނިޔޭގަވެސް ހުރެވޭނެ ކަމެއް. ތީތަ އަޒީމް އަހަރެން ދެކެ ވީ ލޯތްބަކީ؟ އަހަންނަށް ބޮޑެތި ހުވަފެންތައް ދައްކާފަ މިހާރު ތިދަނީ އަހަރެން ދޫކޮށްލާފަ. އަހަރެން މި ޝަކުވާ ކުރަނީކީއެއް ނޫނޭ. އަހަރެން ވާހަކައެއް ދައްކަންޏާ ދައްކަން ހުރި މީހަކީ ވެސް ނާޝިދުއެއްނު. އިމްރާން، ޕްލީޒް، ޕްލީޒް. އަހަންނަށް ތިހެން ނުހަދާ. ދެން ހަމަ އެހާ ގިނަ ކާސްޓުންތަކެއް ބޭނުންކޮށްގެން ތައްޔާރުކޮށްފައި ފިލްމެއް ވީމަ ހަމަ އަހާލާ ހިތްވޭ ރަވީ އެންމެ ހިތްހަމަޖެހެނީ ކޮން ފަންނާނެއްގެ އެކްޓަރަކަށްތޯ އެންމެ ހިތް؟ މީގަ ނެތް އެހެން ބުނެވޭކަށް. މިހާރު މި ޖަޖު ކޮށްލެވެން ވެސް މިހާރު ރައުލް ކިޔާ ފިލްމަކުން ފެންނަ މީހެއް ނިޔާއެކޭ. އެކަމު މި ފިލްމުގަ އޭނަގެ ކެރެކްޓަރ މުޅިން ތަފާތު. ޕަރފޯމަންސް ވަރަށް ސަޅި ހަމަ. އެ ދެން މި ބުނީ އެންމެ ޖޫނިއަރކޮށް އުޅޭ އެކަކު މިހާރު މި އިންޑަސްޓްރީއަށް ނުކުމެ. ދެން އަޒޫ، އަޒޫ ވެސް ހަމަ މާ މޮޅި މީގަ. ދެން އަފީއާ އެކީ އެންމެ ފުރަތަމަ ސީން މި ފިލްމުގެ ބިސްމި ކިޔާ ޝޫޓް ކުރިޔަސް. ދެން އަފީ ވެސް މޮޅުކަމަށް ހަމަ ބިރުގެން މި ފިލްމަށް މި ރަވީ ކާސްޓް ކޮށްފަ އިނީމަ ވެސް. އެގޮތަށް އެ ބުނީ އީޗް އެންޑް އިންޑިވިޖުއަލް ކޮންމެ މީހަކީ ވެސް ހަމަ ވަރަށް މޮޅު މީގެ މީހުންގެ. ދެން މި ފިލްމަކީ ހަމަ ވަރަށް ތަފާތު ފިލްމަކަށް ވާތީ ހަމަ އަހާލާ ހިތްވޭ ރަވީ މި ފިލްމާ ދޭތެރޭ ދެކެނީ ކިހިނެއްތޯ؟ މި ފިލްމަކީ ތަފާތު. ދެން އެ ބަސް މިހާރު ހަގީގަތުގަ ބޭނުން ކުރާކަށް މި ޓީމަކުން ވެސް ބޭނުން ނުވޭ. ހަމަގައިމުވެސް ބުނަން ބޭނުންވާ އެއްޗަކީ މި ރެވޮލިއުޝަނެއް ގެންނާނެ މި ފިލްމު. އެއީ އަނެއްހެން ފިލްމަކީ މޮޅު ފިލްމެކޭ. މިހާރު ދެން އެބަހުރި ފުދޭވަރަކަށް މީހުން ކިޔާ ފިލްމަކީ މޮޅު ފިލްމެކޭ، ތަފާތު ފިލްމެކޭ، ތަފާތު ރަހަތަކެއް ހުންނާނެ. މި ފިލްމަކީ މި ރަވީ ބުނާނެ ހަމަ ރެވޮލިއުޝަނެއް ގެންނާނެ ފިލްމެކޭ. ދެން ހުރިހާ ގޮތަކުން ވެސް ބެލުންތެރިން އެޕްރިޝިއޭޓް ކުރެވޭނެ. މީގެ އެއްވެސް ހާލެއްގަ ނީންނާނެ މި ހަގީގަތާ ހިލާފު ކަމެއް ދައްކާފަ. ދެން ބަލަމުންދާއިރު، މިކަން ވާނެ މިހެނޭ، އެހެން ވެއްޖެޔާ މިހެނޭ ވާނީ. މީގަ ހުންނަ ލެންގުއޭޖާ މި ހުރިހާ އެއްޗެއް ވެސް މި އެޕްލައި ވަނީ ރައިޓް މޮމެންޓް އިންނަން ޖެހޭ ސިޗުއޭޝަނެއްގެ އެއްޗެހިތައް ވެސް މި އަންނަނީ. ހިނގާ އަހަރެންނާއެކު އަހަރެން ދާ ތަނަކަށް ދާން. އަހަރެން އަރީކާއަށް ދެރަވާނެ އެއްވެސް ކަމެއް ދުވަހަކުވެސް ނުކުރާނަން. އަހަންނަށް އެނގޭހާވެސް އެއްޗަކީ ޝެރިން އަހަރެން ކާރީގަ ނެތިއްޔާމު އަހަރެންގެ ލޮލަށް ނިދިވެސް ނާންނަކަން. މިސާލަކަށް، ތަނަވަސް މީހަކާ އިންނަމަ، މިއަދު އާފިޔާ މިހާލުގަ އުޅޭކަށް ނުޖެހޭނެ. އެކަހަލަ އެއްޗެހިތަކަށް ނާރާ. ތަންކޮޅެއް ފަގީރު މީހަކާ އެކީ އަޅު އުޅެބަ. އޭރުން ލާރިއަކީ ކޯޗެއްކަން، ކިހާ މުހިއްމު އެއްޗެއްކަން އެނގޭނެ. މި ފިލްމު މިހާ ބޮޑު ފިލްމަކަށް ވެގެންދާއިރު، މި ފިލްމުން ކޮން ކަހަލަ ލެސަންއެއްތޯ ބެލުންތެރިންނަށް ހަމަ ލިބިގެންދާނެ؟ ބެލުންތެރިންނަށް ދޭން އޮތް ލެސަންއަކީ މީގަ ހަގީގަތުގަ މި އާންމު ދިރިއުޅުމުގަ ދިމާވާ ކަންތައްތައް. އެންމެ މައިގަނޑު ޕޮއިންޓަކަށް ރަވީއަށް ފާހަގަކުރެވޭ ކަމަކު މި ފިލްމުގަ މި ދައްކުވައިދެނީ ލިބޭ ވަރަށް ޝުކުރު ނުކުރުން. ދެން އެއީކީ އަނެއް ދުވަހަކުވެސް ލިމިޓް ކުރެވޭނެ އެއްޗެއް ނޫން އިންސާނާ ބޭނުންވާ ކަންތައްތަކަކީ. ދެން އެ ކަންތައްތައް ވީހާވެސް ބޮޑަކަށް ލިމިޓް ކުރުން މީގަ މި ދޭން ބޭނުންވާ މެސެޖަކީ. އެއީ މި ބުނީ ރަވީއަށް ފެންނަ ގޮތް. ދެން އަދި ރައިޓަރގެ އިނދެދާނެ މުޅިން އެހެން ވިސްނުމެއް. މި ސްކްރިޕްޓު ކިޔާފަ މި ޕަރފޯމް ކުރަމުން ދިޔައިރުގަ ބޮޑަށް ސިކުނޑީގަ އިނީ އެބައި. ދެން ތިޔަ މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި ފިލްމް ޝޫޓް ކުރެވިފަ މީނީ މާލޭގަ ދެއްތޯ؟ މާލޭގަ މަހިބަދޫގަ. ދެން ކޮންކަހަލަ ދަތިތަކެއްތޯ ކުރިމަތިވީ މާލޭގަ ޝޫޓް ކުރަން ޖެހުމުން؟ މާލޭގަ ޝޫޓް ކުރަން ޖެހުނީމަ ގިނަ ފަހަރު މި ދެން އާންމުކޮށް ހަމަ ދިމާވާ މައްސަލަ ދެން ކާސްޓުން މި ބިޒީވުން، އޮން ޓައިމްގަ ޝޫޓް ކުރަން ނުފެށުން. ދެން ރާއްޖެތެރޭގަ ބައި ދިޔަ ފުދޭވަރަކަށް ސްޕީޑުގަ. ދެން މާލެ އައިމަ ތަންކޮޅެއް ލަހުން ދެން ޝޫޓިން ފެށުނީ. ފެށުނުއިރުގަ އެއްކަލަ އެހެން މީހުން މި އެހެން މަސައްކަތްތަކަށް އެންގޭޖްވެ، ދެން މި ކަހަލަ ކަންތައްތަކެއް މި އުޅުނީ. ދެން ލަސްވެގެން ދިޔަ ފުދޭވަރަކަށް ބޮޑަށް މި އެއީ ކަމަކު މައްސަލައެއް ކަމަކަށް ނުބަލަން. އެއީ ޑައިރެކްޓަރ ބޭނުންވާ ވަރަށް މި އެކްޓަރުންގެ ގައިން އެ ޓެލެންޓް ހަމަ ބޭރު ކުރަން އޭނަ މަސައްކަތް ކުރި ވަރުން އަސްލުގަ މިހާ ބޮޑަށް ޝެޑިއުލުން ކައްސާލީވެސް. އެއީ އެއްވެސް ސީނެއް އޭނަ ދުލެއް ނުކޮށްލާ، މިހާރު އޯކޭ، ތިއޭ ވާނެ ވަރަކީ. އެކަހަލަ އެއްވެސް ކަމެއް ނާދޭ. އޭނަ ހަމަ ޕާފެކްޝަނަށް ގެންގޮއްސަ ޝޫޓިން ނިންމާނެ. ދެން އެހެން ވެއްޖިޔާމު އެބަދޭ މިސާލަކަށް ސީނެއް 2 އަވަރސުން ނެގެންޏާމު 4 އަވަރސް އެބަ ދިގުވެގެން ދޭ. ދެން މީގަ މި ބުނާހެން ގިނަ ފަހަރަށް ރާއްޖޭގަ މި ކިތަންމެ ދެ ތަފާތަސް ވެސް ފިލްމެއްގަ މި ކުޅެންޖެހޭ ރޯލަކީ ދާދި އެއްކަހަލަ ރޯލެއް. މި ފިލްމާ ހަމަގައިމުވެސް ރަވީއަށް ކުރެވިފަ ހުރި އެކްސްޕީރިއެންސުން ކުޅެފަ ހުރި އެހެން ފިލްމުތަކަށްވުރެ މި ފިލްމު ކެރެކްޓަރ ތަފާތު. އަދި ކިތަންމެ މި ޑައިލޮގު މަދަސް ކެރެކްޓަރއަކީ ކޯޗެއްކަން މީގެން ވަރަށް ބޮޑަށް އެނގިގެން ދިޔައީ. ދެން އަނެއްކާ އަމިއްލަ ކެރެކްޓަރ ބިލްޑް ކުރަން ޓައިމް ވެސް ލިބުނު. ސްކްރިޕްޓް ވެސް ކިޔުނު ތަންކޮޅެއް ކުރިން. މީކީ މީގެ ކުރިން ވީ ކަމެއް ނޫން ފިލްމެއްގެ ސްކްރިޕްޓް ލިބެނީ އޮން ލޮކޭޝަނަށް ގޮސް. އެހެންވީމަ ކެރެކްޓަރ ބިލްޑް ކުރުން ވެސް އެބަ އުނދަގޫވޭ. މި ދެން އަނެއްކާ އަނެއް ކެރެކްޓަރ ރިލޭޓް ވާ ގޮތް ވެސް އެބަ ހޯދަން އުނދަގޫވޭ. މި ފިލްމުގަ އެކަހަލަ އެއްވެސް ކަމެއް ނެތޭ. މި ބުނާހެން އެއްކަލަ މި ހުރިހާ ކަމަކަށް މި ސަމާލުކަމެއް ދީގެން ޝޫޓް ކުރަމުން ދިޔައިމަ ކަންނޭނގެ މިހާ ލަސްވެގެން މި ދިޔައީ ޝޫޓިން. ދެން މިހާރަކަށް އައިސް ބައެއް ފިލްމްތަކުގަ ހަމަ އެއްގޮތަކަށް ލަވަ ނުހިމަނާ އެބަހުރޭ. ދެން މި ފިލްމްގެ ހަމަ އެއްގޮތަކަށް ލަވައެއް ނެތް ދެއްތޯ؟ ދެން ހަމަ މި ލަވައެއް ނެތުމަކީ ބެލުންތެރިން ބަލައި ގަންނާނެ ކަމެއްބާއޭ ރަވީ ދެކޭ ގޮތުގަ؟ މީގަ އަންނަނީ އަނެއް ސިޗުއޭޝަނަލް ދޯ. މިހާރު މިސާލަކަށް ބައެއް ފިލްމުތައް މިހާރު އެބަހުރި ހަމަ އަޅުވާފަ. މިއަހަރު ރަވީއަށް ބެއްޖެ ދެ ފިލްމް. އަހެ ޑައިރެކްޓަރ ވެސް އެބަ ގަބޫލު ކުރޭ ފިލްމުގެ މި ދެން ނަން ކިޔާކަށް ބޭނުން ނޫން ދެ ފިލްމުގެ. އެބަހުރި ހަމަ ބުނެފަ. އޯޑިއެންސުން ބޭނުންވަނީ ލަވަ. ފިލްމުގަ ނެތް ބަލާއިރަކު ލަވައެއް ލާންޖެހޭ ސިޗުއޭޝަން. މިހާރު މިސާލަކަށް އަޅުގަނޑު ވެސް އެބަ ހަދަން ފިލްމެއް. މި ހަދާ ނިންމާފަ އިން އެއްޗެއް. ދެން އެ ފިލްމުގެ ލަވައެއް ގެންނާކަށް ނެތް އެއްވެސް ތަނެއް. ދެން ހަމަ ލަވަ އޯޑިއެންސް މި ބެލުންތެރިންނަށް ކަމުދާނޭ ކިޔާފަ އެ ލަވައެއް ކޮށްޕާއިމަ މުޅި ފިލްމުގެ މި ފީލުން އެ ބޭރުވަނީ. މި ފިލްމަކީ މީގަ މި ދައްކަނީ ބޮޑު ކޮމިއުނިޓީ ހަމަ މި ބުނާހެން. އަދި ދިވެހިން ކިތަންމެ ބަލާހިތްވިޔަސް ވެސް އަންހެން ކުއްޖަކާ ރައްޓެހިވާން އަހަން ގޮއްސަކާ ވެސް ލަވައެއް ނުކިޔާނެ. މި ހަމަ ރިއާލިޓީ. ދެން އައިސް މި އަނބިމީހާ ފިރިމީހާ ބޭވަފާތެރިވީ ކިޔާފަ އޭނަ ހިތާމަ ރޮމުން ރޮމުން ލަވައެއް ނުކިޔާނެ. ލަވައެއް ޖަހާލަފާނެ. އެބައި އިންނާނެ މީގަ. މީގަ ހަމަ މި ބުނާހެން މީގަ މީނދި އަނެއް ރިއާލިޓީއަށޭ ހަމަ ފޮލޯ ކޮށްފަ ބޮޑަށް. ދެން ހަމަ ރަވީގެ ރޯލާ މެދު މިހާރު ކުޑަކޮށް ވާހަކަ ދައްކާލެވިއްޖެ. ދެން ރަވީ އެންމެ ފާހަގަކޮށްލެވޭ، ރަވީއަށް އެންމެ މޮޅަށް ކުޅެވުނު ސީނަކީ ކޮބާތޯ؟ އެންމެ ހަނދާނުން ފިލުވާލަން ދަތި ސީނެއް. މީގަ ހުރިހާ ސީން ވެސް. ވަކި އެހެން އެކްޓަރެއްގެ ނަމަވެސް ހަމަ. އެހެން އެކްޓަރެއްގެ މީގަ މީ ބޮޑަށް ފާހަގަ ކުރެވޭނެ އެކަހަލަ ގޮތްގޮތަށް މީ އަމިއްލަ ކުރެވިފަ ހުރި މަސައްކަތް މި ބުނީ ކިތަންމެ އަދި ލެވެލް ބެސްޓް ދީފައިނަސް އެހެން މީހުންގެ ޕަރފޯމަންސް ބަލާލީމަ ކުޑަކޮށް ހަމަ ޖެހިލުން ވާވަރުވޭ. ދެން މީގަ މި ފާހަގަ ކޮށްލެވޭ ސީނެއް މި ކޮޕީސްއާ އަޒޫއާ ދޭތެރޭގަ ދާ ސީނެއް. އެ ގަޑީގަ ދެން އާސިމް އޮންނަ ހާލަތާ އެ ދެމީހުން ދޭތެރޭގަ އެ ޑައިލޮގް ޑެލިވަރ ކުރަމުން ދާއިރު އެކްސްޕްރެޝަންއާ ބޮޑީ ލެންގުއޭޖާ ކެމެރާ ވޯކްސްއާ މި ހުރިހާ އެއްޗަކަށް ބަލާފި ހަމަ ވަރަށް ރީތި ސީނެއް. ދެން ހަމަ ނިންމާލުމުގެ ގޮތުން އެންމެ ފަހު ބަހެއްގެ ގޮތުގަ ބެލުންތެރިންނާ ހަމަޔަށް ހިއްސާކޮށްލާނީ ކޮން ވާހަކައެއްތޯ؟ ބެލުންތެރިންނާ ހިއްސާކޮށްލަން ބޭނުންވަނީ މި އެކްސްޕެރިމަންޓް މިހާރު މި ހަވީރު މަޖައްލާއެއްގަ ކޮމެންޓުގެ ސިބައިން މި ދާއިރާގެ މީހަކު ހަމަ ލިޔެފަ. ބެލުންތެރިންނަކީ އެކްސްޕެރިމެންޓް ކުރާކަށް މި ފިލްމު ބަލަން ދާ ބައެއް ނޫނޭ. ދެން އެއީކީ އެ ފިލްމް މޭކަރސުން ޖަޖު ކުރެވޭނެ ކަމެއް ނޫން. އޯޑިއެންސަކީ އަބަދުވެސް ހަމަ ތަފާތު ކަމެއް ބަލާލަން ބޭނުންވާނެ. މިހާރު އެއްކަލަ ރޯ ފިލްމުތައް ވެސް ބަލާކަށް ބޭނުން ނުވޭ ގިނަ ބެލުންތެރިން. ދެން މީގަ މި ފިލްމަކީ އެ ބުނާ ކަހަލަ ކަންތައްތަކެއް ހުރި އެއްޗެއް ނޫން. ފިލްމެއް ނޫން ވާހަކަ. ރުއިމެއް ނުހުންނާނެ. ރުއިމަކީ މީގަ އެ ހާލަތަށް އެ މީހާ ބެލުންތެރިޔާ އެ ފީލް ކުރެވިއްޖެއްޔާމު ރޮވޭނެ. އެކަމު ސަކަރާތް ޖަހަން ތިބެއްޖެއްޔާމު ސަކަރާތް ޖެހޭނެ. އެ ފީލެއް ވެސް ނުވާނެ. ދެން މި ފިލްމަކީ ލަވައެއް ނުހުންނާނެ. ފުދޭވަރަކަށް ހަގީގީ މި ސިޗުއޭޝަންތައް ހަމަ މީގެން ފެންނަމުން ދާނެ. ދެން ފިލްމަކީ މޮޅު ފިލްމެއް. ހަމަ ގައިމުވެސް މި ފިލްމު ބަލާ ނުކުމެފަކާ ނުބުނާނެ ހަޑި ފިލްމެކޭ، ދެރަ ފިލްމެކޭ ވެސް. އެއީ ބުނެލަން ބޭނުންވާ އެއްޗެއް. އެހެންވީމަ ހުރިހާ ބެލުންތެރިން ވެސް މި ފިލްމަށް ޓިކެޓު ގަނެގެން ވަދެ ފިލްމު ބަލާލައްޗޭ. މީ ހަމަ ބައެއްގެ މިންނެތް މަސައްކަތެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ތި ދޭ މައުލޫމާތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އެހެންވީމަ ތި އުއްމީދު ކުރަން ލޫދިފާ މި ފިލްމްގެ ވަރަށް އެންމެ ފަހުގެ މައުލޫމާތުތައް ލިބިގެން ދާނެ ކަމަށް. އެހެންވީމަ ފެބްރުއަރީ މަހުގަ މި އެޅުވޭ މި ފިލްމަށް ވީހާވެސް ގިނަ ފަރާތްތަކުން ހަމަ ބަލާލަން ދާނެ ކަމަށް އުއްމީދު ކުރަން. ރަނގަޅާ ނުބަޔަކީ އެމީހަކު ވިސްނާ މިންގަނޑަކުން އެމީހަކު ނިންމާފަ އޮންނަ އެއްޗެއް. އެކަކަށް ރަނގަޅު ކަންތައް އަނެކަކަށް ނުބައި ވެދާނެ. އަނެކަކަށް ނުބައި ކަންތައް އަނެކަކަށް ހަމަ ރަނގަޅުވެސް ވެދާނެ. އަހަރެން މި ދައްކާ ވާހަކަ ހަމަ ރަނގަޅަށް ވެސް އިމްރާނަށް އެބަ ނަގައިގަނެވޭ ދޯ؟ ވަރަށް ވަރުގަދަ ކޮންސްޕިރަސީއެއް މީ. ބަޔަކު މީހުން މަށާ ދެކޮޅަށް ހިންގާލި. މައްސަލައަކީ އެއީ ކޮން ބައެއްކަން ނޭނގޭތީ. އެހެންވެ މިހާރު މިކަންތައްތައް ސިއްރުކޮށް އުޅުމުގެ ބޭނުމަކީ ކޮބާ؟ އަހަރުމެން މި ކުރަނީކީ ކުށެއް ނޫނެއްނު. ނުބައި ކަމެއް ނޫނެއްނު. މަނާ ކަމެއް ނޫނެއްނު. ހަނދާން ކުރާތި. މީގެ ފަހުން ސިފޫގަ އިނގިލި ޖައްސާލިޔަސް މަރާލާނަން. ކަލޭގެ ފަރާތުން ސިފޫއަށް އެއްވެސް އުނދަގުލެއް ވެއްޖާމު ކަލޭ މި ދުނިޔެއަކު ނުހުންނާނެ. އެނގިއްޖެތަ؟ އަހަރެން ހޯދާ އެއްޗަކުން ނުފުދޭނެ. އެކަމު އަހަރެން ކުރާނެ އެއްވެސް ކަމެއް ނެތް. މަރަށް ލިބޭ އެއްޗަކުން ކުރާނެ ކަމެއް ކުރާނެ، ނުކުރާނެ ކަމެއް ނުކުރާނެ. މުޅި ދުވާލު ހަތަރު ދުވަހު އަހަރެން މި ތެޅިބަލާނީ ހަމަ މިއަށްވުރެ ރަނގަޅު ގޮތެއް ހޯދާކަށެއްނު. އަހަރެން މާ ލަދުގަނޭ މަންމަގެ ފެންވަރާ ދޭތެރޭ ވިސްނާލާ. މަންމަ ތި ހުންނަން ޖެހެނީ ތަނެއްގަ ހުރި ކާޅު އަންހެނަކާ އެއް މަގާމެއްގަ. މަންމަ ލަދުން ނުގަތަސް އަހަރެން ލަދުން ބޯފަޅައިގެން ދާވަރު ވޭ. އޭއް! ދޫކުރޭ މަންމާ! އޭއް! އަޒީމަށް ކޮން ހައްގެއް އޮތީ އަހަންނަށް ތިހެން ހެދުމުގެ؟ އަރީކާ އަހަރެންދެކެ ލޯބިވާ ކަމަށް ވަންޏާ އަހަންނަށް އިތުބާރުވެސް ކުރަން ޖެހޭނެ. ނުކުމޭ މިހާރު. މީ އަހަރެންގެ މަމޭ ޕާޓީއެއް މީ. އަރީކާ ކިތަންމެ ރުޅިއަޔަސް މީ އަހަރެމެން އެނގެންޖެހޭ ކަންތަކެއް. ދޫކޮށްބޭ ޖުނޭދު. މަންމަ އެކަމާ ވިސްނާކަށް ބޭނުމެއް ނުވޭ.